যার নাম হলো হযরত উসমান। উসমানে আল্লাহর রাসূলর খেদমতো যাইতা আর কান্দিতা কইতা, "ইয়া রাসূলুল্লাহ, আপনে আমার জন্য দোয়া করউক্কা যাতে আল্লায় আমারে সম্পদ দেইন।" বুলে, রাসূলুল্লাহ ফরমান, "ও উসমান, আল্লায় তুমারে সম্পদ দিছে, বুলে আরো যদি দিয়া থাকইন, তাহলে সম্পদ দিলে আমি দ্বীনে ইসলামর জন্য আমি বেশি খরচ করমু, আরো খরচ করমু, আপনে আমার লাগি দোয়া করউক্কা ইয়া রাসূলুল্লাহ।" রাসূলুল্লায় অলা দোয়া করছইন, উসমানরে আল্লায় অত গনিমতওয়ালা বানাইছইন, ধনী বানাইছইন। কিন্তু অউ সাহাবী উসমান কবরস্থান দেখার পরে তাইন খুব বেশি কান্দিতা, নয়নের পানি ছাড়তা। প্রশ্ন করা অইলো, "ভাই উসমান, তুমার কিসের অভাব? রাসূলুল্লাহর প্রেমিক এক মায়ার সাহাবী, রাসূলুল্লাহর খেদমতর মধ্যে তুমি থাকো। ও উসমান, তুমার আল্লায় টোটাল সম্পদ দিছইন, ইসলামের জন্য তুমি সাহায্য করো, অধিক টাকা পয়সা তুমি খরচ করো, অসহায় ব্যক্তিদের তুমি কি করো, সাহায্য করো, তুমি কেনে কবরস্থান দেখার পরে এত বেশি ডরাও?" হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু জবাব দিলা, কইলা, "ভাইসাব, আল্লাহর রাসূলের সাহাবী, ও ভাই, আমি অউ কারণে কবরস্থান দেখার পরে আমি ডরাই। কবরস্থান যে জাগা, ইখান একবারে একা, ই কবরর গাড়া যেটা বড় কঠিন ঘাট, বড় বরজখর জিন্দেগি, বড় কঠিন ঘাট। আমি কবরর মধ্যে গিয়া কিভাবে আমি একা অবস্থা থাকতাম, এই একা আমারে এইভাবে কবরস্থানর মধ্যে রাখা অইবো।" কবরর হাল তাইন খুব বেশি উসমান গনিয়ে ডরাইতা। অত সম্পদ, অত টেকা। হযরত উসমান অত দয়ালু এক সাহাবী আছলা, যার একটা ঘটনা আনি। উসমান গনি সম্পর্কে রাসূলুল্লায় একদিন উসমান গনির কাছে একজন মানুষরে পাঠাইছলা। একজন ব্যক্তি তান ছেলে বিবাহ দিতা, মেয়ে বিবাহ দিতা, মেয়ের লাগি চিন্তিত, টেকা পয়সা হাতে নাই। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহুর কাছে প্রথমে গেছইন না, গেছইন আল্লাহর রাসূলর কাছে। গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমার একটা ঘরে উপযুক্ত মেয়ে সন্তান বিবাহ দিতাম। ইয়া রাসূলুল্লাহ, মেয়েটা বিবাহ দিতে অনেক টাকা পয়সা লাগে, আপনে আমারে সামান্য সাহায্য করউক্কা।" রাসূলুল্লায় কইলা, ই ব্যক্তিরে কইলা, "আমার কাছে তো তেমন টাকা পয়সা নাই, তুমারে সাহায্য করতাম। ঠিক আছে, তুমি যাওগি, আমি এক জাগাত পৌঁছাইয়া দেই, উসমান গনির কাছে যাওগি।" রাসূলুল্লায় আদেশ করছইন, কইলা, "যাও উসমানর কাছে, উসমানে তুমারে সাহায্য করবা।" রাসূলুল্লাহর আদেশক্রমে সেই ব্যক্তি উসমান গনির বাড়ির মধ্যে যেই সময় গিয়া পৌঁছিছইন, পৌঁছার লগে লগে গিয়া দেখইন সন্ধ্যার বেলা অন্ধকারো হযরতে উসমান গনিয়ে বাত্তি নিবাইয়া নমাজ পড়িতরা। সাউন্ড বক্স থুড়া বাড়াইন দেবো। তো মোটামুটি সাউন্ড কম, সাউন্ড বক্স থুড়া বাড়াই। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা, বাস ওই, হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু মাগরিবর অক্ত অন্ধকারো বাত্তি নিবাইয়া তাইন নমাজ পড়িতরা। খেয়াল করছইন নি? এখন মাত বুঝা যার নি, সমঝা যার নি, জি? যাই হোক, আমি সাউন্ড বাড়াইলাম কই আপনারা বুঝরা নি, সাউন্ড কিছু কম অইছে ভিতরে, অত মোটা মোটা কমাই, আরো আওয়াজ করতো। যাই হোক, এর লাগি বাংলাদেশর অতিথি অইলে সাউন্ড আরো বাড়াই দেইন যেন, কিন্তু পয়লা উঠে কইবা, "ইটা কি জাত মাইক?" বুঝাইছি। সাউন্ড আরো থুড়া বাড়াউক্কা, মহফিলে আবো হার, আরো থুড়া কমাউক্কা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা। হযরতে উসমান গনির কাছে এক ব্যক্তি গেলা, রাসূলুল্লায় পাঠাইছইন। গিয়া কই দেখইন অন্ধকারো তাইন নমাজ পড়িতরা, ঘুরিয়া আসছইন। তাইন কইছইন না সাহায্যর কথা। এই ব্যক্তির ধারণা উসমান গনি খুব কঠিন মানুষ অইবা, যে ব্যক্তি অন্ধকারর মধ্যে নমাজ পড়িতরা, বাত্তির কুনু সিস্টেম নাই, বাত্তি জ্বালাইতরা না, ইন তো বড় কঠিন মানুষ অইবা না নি কইছে, বাত্তি জ্বালাইতরা না। ঘুরিয়া রাসূলুল্লাহর খেদমতো, রাসূলুল্লায় ফরমায়, "সাহায্য চাইছলায় নি, পাইছো নি?" বুলে, "জি না, আমি কইতাম পারছি না, আমার মনে মানছে না।" বুলে, "কেনে?" বুলে, "ই ব্যক্তি গিয়া পাই উসমান গনি যার কাছে গেছলাম, এইন দেখি বাত্তি নিবাইয়া অন্ধকারো নামাজ পড়িতরা। আমার মনে মানছে না, আমার ধারণা এইন খুব কঠিন মানুষ।" রাসূলুল্লায় ফরমাইন বুলে, "না, না, তুমি যেটা ধারণা করছো সেটা ভুল, কিন্তু উসমান গনি ইলা ব্যক্তি নায়, তুমারে সাহায্য করবা, তুমি যাও।" দ্বিতীয়বারের মতো সেই ব্যক্তি গিয়া পৌঁছিলা। পৌঁছার সঙ্গে সঙ্গে গিয়া তখন দিনর বেলা, ফাল্গুন মাসো তুলা উড়াইয়া বাতাসে নে, অতা তুলা তাইন হাত দিয়া জাপটাইয়া জমাইতরা। কইলা রে, অত কঠিন মানুষ ইলা মনো অয় আর জগতে নাই। ইতা তুলা তো কেউ জমাইন নি বা, ফাল্গুন মাসো অতা বাতাসে উড়াইয়া নে, কেউ একটু বালিশ বানাইছলা নি? জি না। মনো অয় খুব দৃঢ় মানুষ, কঠিন মানুষ। আবার ঘুরিয়া রাসূলুল্লাহর কাছে, "ইয়া রাসূলুল্লাহ, আমার মনে মানছে না, আমি সাহায্য চাইতাম, পারছি না আমি।" বুলে, "কেনে?" বুলে, "এইন দেখি অতা তুলা অতা খালি জমাইতরা, তুলা আর তুলা।" আল্লাহর রাসূলে ফরমাইন, "তুমি আবার যাও।" আবার সেই ব্যক্তি গেছইন, যাওয়ার পরে উসমান গনিয়ে কইলা, "বন্দারে, তুমি আমার কাছে আসিয়া আগে গেলায় কেনে, কিচ্ছু কইলায় না?" বুলে, "একবার না, দুইবার আসিয়া গেছি।" বুলে, "কেনে?" বুলে, "আমি আল্লাহর রাসূলে আমারে পাঠাইছলা কিছু সাহায্যর লাগিয়া।" বুলে, "কুন সাহায্য?" বুলে, "আমার ঘরে একটা উপযুক্ত মেয়ে আছে, সেই মেয়েটার বিবাহ দিতাম, আমার হাতে তেমন কুনু টেকা পয়সা নাই। আমি রাসূলুল্লাহর কাছে গেছলাম, রাসূলুল্লাহ আমারে পাঠাইয়া দিছইন আপনার কাছে, আপনে আমারে সাহায্য করতা।" অউ সময় কইলা বুলে, "আমি বুঝতাম পারলাম না, প্রথম একবার আসিয়া দেখলাম আপনে অন্ধকারো নমাজ পড়িতরা, আর দ্বিতীয়বারও দেখলাম খালি তুলা জমাইতরা, আমি তার কারণ কি বুঝলাম না।" উসমানে জবাব দিলা, কইলা, "ও বন্দা, শুনো, অন্ধকারো আমারে নমাজো দেখছো, ই নমাজ আমি নফল নমাজো আসলাম, ই নমাজ নফল নমাজো আসলাম, নফল নমাজ পড়াত আসলাম, ইনো ইসরাফ করছো, আমি করছি না। মাগরিবর পরে নফল নমাজ কিছু আছে না? আছে, আমরা কেউ কইতাও পারি না, নফল নমাজ আছে। সুন্নত দুই রাকাত পরে আছে, নফল যে দুই রাকাত মাগরিবর নমাজো, পাঁচ রাকাত পড়ি আমরা বেশিরভাগ জায়গা। তিরমিজি শরীফের হাদিস, আল্লাহর রাসূলে ফরমাইন, "বাদাল মাগরিবি আরবা রাকাতিন।" মাগরিবর নমাজর পরে সুন্নতর লগে নফল যে দুই রাকাত নফল নমাজ মিলাইয়া যেন পড়িবা, হাররামাল্লাহু আলাইহিন নার, এরার লাগি আল্লায় দুজখের আগুনরে হারাম করিলাইন। সুবহান। ই নফল দুই রাকাত নমাজ পড়িবা, চেষ্টা করবা। নফল নমাজ পড়িলে মানুষ কম সময়ে আল্লাহর বায় আগুয়ায়। নফল নমাজে মানুষ আল্লাহর দিকে অগ্রসর অয়। নফল নমাজে অতটুক ফায়দা দিবো, কিয়ামতর দিন বন্দার নমাজের হিসাব লওয়া অইবো। বন্দার বুলুগিয়ত থাকি লইয়া মউতের আগ পর্যন্ত, হুশ জ্ঞান থাকা পর্যন্ত নমাজ কেমন কজা আছে? বুলে, অত কজা আছে। বুলে, দেখো নফল নমাজ কেমন পড়িছে? বুলে, অত হাজার অক পড়িছে বা অত শ অক পড়িছে। বুলে, অগুন আনিয়া যোগ করো, অউ জাগাত আনিয়া যোগ করো। তখন ফিরিস্তা অকলে যোগ করিয়া যুদি দেখইন বুলে নমাজর যেন তার হদ যেটা আছে জিন্দেগির মধ্যে, যে ফাঁকা যেগুলা আছে, ফাঁক আছে, ফাঁক মরি গেছে নফল নমাজে, আল্লায় কইবা, "তারে ছাড়ি দেও, নমাজর হিসাব কাটি পুরা অইগেছে।" সুবহান। এখন নফল নমাজো সওয়াব আছে, নফল নমাজ পড়ার ফায়দা আছে। আমরা নফলর আগে ফরজ আবো রেডি করতাম পারছি না, সারা ওলার। হ্যাঁ, আবো সবে আবো ফরজ আদায় করতাম পারি আর না, এর লাগি নফল নমাজ পড়ার চেষ্টা করো। মাগরিবর নমাজর পরে আওয়াবিন আরো ছয় রাকাত নমাজ, বাদাল মাগরিবি সিত্তু রাকাআতিন, ছয় রাকাত নমাজ। ই ছয় রাকাতো আছে, 20 রাকাতান, 20 রাকাতর কথাও আছে হাদিসো। এই ছয় রাকাত নমাজ যুদি কুনু বান্দা বান্দিরা জীবনে যুদি পড়িতা পারেন মাগরিবর নমাজর পরে, তাহলে 12 বছরর পিছনর 12 বছরর গুনারে আল্লায় মাফ দিলাইন। সুবহান। ও বান্দা, আমি নফল নমাজো ছিলাম, দুই নম্বরে তুলা জমানিত আমারে দেখছো, তুলাগুলা কিন্তু আমার সামনে একটা ভালা জিনিস। আল্লায় যুদি কিয়ামতর দিন আমি উসমানরে যুদি প্রশ্ন করিলায়, "উসমান রে, তুমার সামনে একটা ভালা জিনিস নষ্ট অইলো, অউ কথা নিয়া যুদি আমারে যুদি আল্লায় কিয়ামতর দিন প্রশ্ন করি আটকাইলায়, আমি আল্লার কাছ থাকি কিলা জবাব দিয়া ছুটিয়া যাইমু?" উসমানর ভিতরে কতটুক তাকওয়া আছলো দেখউক্কা চিন্তা করিয়া। আমরা কত জিনিস নষ্ট করিয়ার নেন, কত জিনিস ফালাইয়ার। এখন দেখবা বিয়া বাড়ি কত আইটেম বানানি অয়, খাইন কয়টা? বিয়া বাড়ি আইটেম বানানি, আইটেম কম অইলে উপায় নাই। জামাইর বাড়ি গেলে গিয়া কইবা, "ইতা আবো খাওয়ানি শিখিছইন না", বুঝাইছি? লগর এক গুরে কইবা, "বিয়াত গেলাম রে বা, স্যাম্পল খালি, খালি গোস্ত আর মাছ, ফাজিল কিচ্ছু নাই, ইতা কি জাত মানুষ রে বা?" ওটা কইবা, "কি জাত মানুষ রে বা?" কইবাইন না, না কইবা? কিন্তু আমরা কিছু মানুষর কারণে জমিনর মধ্যে আমাদের দেখউক্কা মানুষে খানির আইটেম কিন্তু বাড়ায়, কিন্তু সবে খায় না। বিবাহের বাড়ি যেন অত ধরনর ইসরাফ খরচ করা হর। আল্লাহর বন্দেগান দেখউক্কা, এই যে অপরিমাণ সামানগুলা মানুষে নষ্ট কররা, ইটা ইসরাফ যেন খরচ কররা, ইসরাফ খরচ কররা, একদিন জবাব দিবা। ইন্নাল মুবাযযিরিনা কানু ইখওয়ানাশ শায়াতিন। ফাজিল খরচ করা, ইসরাফ যে কোনো জিনিস খরচ করা, এই ব্যক্তিরে শয়তানর ভাই বলিয়া তুলনা দেওয়া অইছে। ইটা থাকছে গিয়া কার, বিশেষ করিয়া খাসিয়ত বলে শয়তানর। ইসরাফ খরচ অয় না নি কইন চাই? ইসরাফ খরচ করইন না নি? এর লাগি আমার অনুরোধ রইলো, বিয়া বাড়িত জামাইর পক্ষ থাকি কইন জানি, আমরা বরযাত্রী যাইমু, আল্লাহকে ওয়াস্তে আপনারা বেশি আইটেম করিও না, ইসরাফ খরচ করিও না, কইতা মেয়ের বাড়িরে চাপ দিতা না, মেয়ের বাড়ি এলা বুঝি শুনি আস্তে আস্তে ওটা বিয়া বাড়ি আইটেম ওটা কমাউক্কা, খরচ বাঁচিবো, দুই পয়সা বাঁচিবো। অউ মানষে দেখবা বড় বড় মুরুগের রান খালি ফালাইতরা, ফালাইন না নি? ডিম তুলিয়া ফালাইতরা, মানষে বিলকুল খায় না। মানষে কয়টা আইটেম খায়? মাত্র এক থাকি দুইটা আইটেম মানষে খায়, আর মানষে খায় না। হয়, আমার মিডিয়া ভাইয়াইন যারা ত্রিপুরা থাকি আইছইন, এরা আওয়ার ধারণা এখন ত্রিপুরার থাকি আমরার মেইন অতিথি আই গেছইন। হয়, আই গেছইন না? আই গেছইন যে মাশাআল্লাহ, বেশ দেরি নাই। আইউক্কা, হের মারিলাউক্কা, বাদ জাগা পাইতা না, আমি আবারও কইয়ার, হের মারি বই যাউক্কা, বাদ জাগা পাইতা না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। মুহতারাম হাজিরিনে কেরাম, দেখইন হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু এমন একজন ব্যক্তি, যে ব্যক্তি তান জিন্দেগির মধ্যে উসমান গনি মানুষদেররে সাহায্য করছইন, তান জিন্দেগি খুব বেশি অসহায় ব্যক্তি অকলর পাশে তাইন দাঁড়াইছইন। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহুর কাছে সেই ব্যক্তি কওয়ার লগে লগে উসমানে জানাইলা, কইলা, "ও বন্দা, আমি তুমারে সাহায্য করমু, আমার বিশাল উট অকল আল্লায় দান করছইন।" মাশাআল্লাহ, আমরা টানটুন সাব আই গেছইন, সাবজাদা আই গেছইন, আব্দুল বাসিত সাহেব খেদমতো হাজির। আমিও সামান্য সময় শেষ করিলিমু, এরপরে তাইন দোয়া দিবা, বাংলাদেশর অতিথি আইছে। যাই হোক, ও কইলা, "আমার অত উট অকল আছইন, উট, অতা উট একটা তুমি নিবায়, নিয়া বিক্রি করিয়া তুমার মেয়েরে তুমি বিবাহ দিলাইবা।" অউ সময় উট যখন বিকাল বেলা আসা আরম্ভ করছইন, আসার সময় একটা উট সেই ব্যক্তি ধরিয়া লইয়া রওয়ানা দিছইন। উটর পিছনে আরো উট কিছু যাইতরা গিয়া উসমানরে ডাক দি কইলা, "উসমান, তুমার বাকি উটগুলা আপনে আটকাইলাও, কারণ আমারে একটা উট দিছো, আমি ওটা লইয়া যাইয়ার।" উসমান এত দয়ালু ছিলা, হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু ফরমায়, "ও বন্দা, তুমি একটা উট লইয়া যাইতে, ওটার পিছনে যতটা উট যাইবা, ততটার মালিক তুমি অই গেছো। আমি উসমানে আমার উট ইগুলা আমি আটকাইতাম না।" সুবহানাল্লাহ। বুঝ পাইতরা নি, কতটুক দিল বালা আছলো হযরতে উসমানর। আল্লায় তানরে ধন সম্পদ দিতইন না, আমারে দিতইন। এরলাগি হযরতে উসমান গনি সাহাবীর জীবনী আনার উদ্দেশ্য অইলো গিয়া, দিল আল্লায় বালা দিছলো, আল্লার রাস্তার মধ্যে তাইন বেশি খরচ করতা, সাহায্য করতা, অসহায় ব্যক্তিরে সাহায্য করতা। উসমান গনি রাসূলুল্লাহর সুহবতো খুব বেশি থাকতা, রাসূলুল্লাহর প্রতি তান বড় দিলি মহব্বত আছলো বাবা, যার জন্য আল্লার বান্দেগান, আমরারে আল্লায় যাতে জানাইছইন, "ওয়া আমওয়ালুকুম ওয়ালা আওলাদুকুম", তুমি তান আওলাদ পাওয়ার পরে আমি আল্লার জিকির থাকি বঞ্চিত অইও না। এরলাগি যাদেররে আওলাদ আল্লায় দান করছে বাবা, আওলাদরে ভালো বানাইবার জীবনে চেষ্টা করইন, আওলাদরে দ্বীনে ইসলামর তালিম দেইন, সুশিক্ষা শিক্ষিত করইন। কারণ ইয়া থাকছে আওলাদ অকলর কারণে জীবনে কিছু মানুষে কান্দিবা, যারার ভিতরে ফখর আসি যায়, এরা মানুষ জীবনে আওলাদর কারণে কান্দিয়া থাকো। পরে আল্লার বান্দেগান, বিশেষ করিয়া আওলাদর কারণে, মালর কারণে আল্লার জিকির থাকি উঠি যায়, বঞ্চিত অই যায়। আল্লাহ পাক রব্বুল আলামিনে আমরারে যাদেররে সম্পদ দিছইন, সম্পদর শুকরিয়া আদায় করইন, জকাতর মালিক অইলে জকাতগুলা আদায় করইন, জকাতর মাসলা গিয়া বুঝার চেষ্টা করইন, কুনুদিন কইমু আমি, সময় লাগবো বেশিরভাগ। আর হজ ফরজ অইলে বাবা হজটা আদায় করার চেষ্টা করইন। আওলাদ পাইছইন জীবনে শুকরিয়া আদায় করইন, আওলাদ অকলরে ভালো লাইনে ভালো কাজে লাগাইন। আওলাদর লাগি দোয়া করউক্কা, যাতে আওলাদ গুনতে আল্লায় জীবনে ভালো করতো। আল্লাহ পাক রব্বুল আলামিনে আমরারে বেশি বেশি করি আমল করার তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। পরর হক সম্পর্কে সামান্য আমি আলোচনা করলাম, হক বিচার সম্পর্কে আর সময় মানছে না। আল্লাহকে ওয়াস্তে পরর হক খাওয়াত থাকিয়া, যে কুনু পরর হক খাওয়াত থাকিয়া, অইন্যর হক খাওয়াত থাকি বাঁচার জীবনে আমরা চেষ্টা করতাম। ইটা খাওয়া হারাম। হারাম খাইলে মানুষে এবাদত বন্দেগি আল্লাহর দরবারো করতো পারে না। হারাম খাইয়া কুনুদিন এবাদত করি আল্লাহর দিকে আগুয়াইতে পারতো নায়। এর লাগি দয়া করি আমরা হালাল রিজিক খাইতাম, ওটা খাওয়াত থাকি, হারাম খাওয়াত থাকি বিরত আমরা থাকতাম। আল্লায় তৌফিক দিন, আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين.